우가 착하 우가 우가 지나간 여름 하 바닷가에서 만났던 그녀 허리까지 내려오는 까만색 머리 이것저것 질 것 없이 난 그냥 푹 빠져버렸어 아예 아예 난 사랑해 푹 빠져버렸어 지나간 그 여름 바닷가에서 꿈처럼 눈부신 그녀를 만났지 믿을 수가 없어 아름다운 그녀 내겐 너무 행운이었어 별이 쏟아지던 하얀 모래 위에 우린 너무 행복했었지 별이 들어갔어요 노랫말에 별이 들어갔어요 별이 들어간 노랫말 가사 틀리면 안 되죠 잘 넘어왔습니다 자 그거 하나 물어봐도 돼요? 혹시 별 양이랑 결혼했잖아요 혹시 결혼하기 전에 몰랐던 모습 뭐 이런 거 눈 뜨고 잔다든가 뭐 폭언다든가 귀여운 줄만 아시는데 굉장히 섹시한 친구였습니다 다음 곡 들어보겠습니다 에이 뭐야 이거 거짓말이라고 그래요 아 근데 진짜 섹시해요 거짓말이 아니고 아니 그 섹시한 거 말고 잘 때 일을 간다든가 침을 좀 흘리든가 피곤하니까 피곤하니까 이 정도로 합시다 그래요 도경환 씨 뭐 없어? 의외의 모습? 나올 때까지 한다 의외의 모습? 응 의외의 모습이라고 보다가 잠바르지 좀 기특한 거 같아요 뭐야 뭐지? 뭐야 뭐야 잠바르지 뭐야 계속 위로 올라가서 허리가 뒤로 꺾여져서 자요 오 재밌다 아 좀 무서워요 아 귀여워 귀여워 저렇게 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 조용사 귀신 귀신 갑니다 도전할게요 돌려주세요 멈춰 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 임상 미식화 알잖아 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 자세하게 가사가 가사가 진짜 많은데 내 삶을 그냥 내버려둬 더 이상 간섭하지마 난 이대로 내가 할 수 있는 나만의 세상으로 난 다시 태어나려 해 다른 건 필요하지 않아 음악과 춤이 있다면 난 이대로 내가 하고픈대로 날개를 펴는 거야 내 삶의 주인은 바로 내가 돼야만 해 이제 나는 진정 나의 인생은 이제 나는 진정 나의 인생은 진한 리딩을 속에 언제나 내가 있다는 그거 나 또다시 삶을 택한다 해도 삶을 택한다 해도 후회 없어 음악과 함께 가는 곳은 어디라도 좋아 또 다른 길을 가고 싶어 내 속에 다른 날 찾아 저 세상에 끝에 뭐가 있는지 날개를 가니 다 왔는데 더 멀리 오를 거야 였는데요 근데 지금 순식간에 벌어진 일이지만 최윤경씨 본연의 모습이 한 번 나왔네요 땡 하자마자 에이씨 에이씨 난 봤네요 형수 봐버렸어 우리가 지금 형수 본 모습이 들켰어 형수 본 모습이 들켰어요 김현철씨 그래도 고생하셨습니다 고생하셨습니다 자 됐어 마지막으로 기사한다 차차차 잘 하세요 감사합니다 고맙습니다 자 이렇게 되면 첫 번째 탈락팀이고요 자 박지현씨와 허진씨 가주시고요 두 팀의 해결이 됐습니다 양 팀 가운데서 이제 한 팀 우승팀이 나옵니다 자 박지현씨와 우리 허진선배님 갑니다 룰렛 돌려주세요 유심초 사랑해요 유심초 사랑해요